วัสดีครับ สวัสดี จ้า ว่างเนาะ เป็นไง ได้ไหม 41 ข้างล่างออกบน เอาไว้แต่ข้างล่าง ไม่ได้เอาขึ้นข้างบน คนตรงฉินเป็นนี้แหละ นี่แหละเจ็บใจ แต่ว่าวิ่งเนาะ วิ่งบนล่างนี่ให้ 4 ก็ถือว่า โอ้ย สุดยอดนะ วิ่งไปเม็ดเดียว เออ สวยอยู่ สวยอยู่ มันไม่น่าไปดับ 1 10 หน่วยแล้ว มันเลยไม่มีชุด 41 อู้ เสียดาย เสียดาย ใช่ ดับสองตัวมันเข้าอยู่ 6 กับ 8 มันไปเอาพ่วง 012 มาอีก จ้า แต่ว่าก็ 41 ล่างไปออกบน โอ้ เสียดายเหมือนกัน แต่ว่าถ้าเล่นซื้อสลากกินแบ่งไม่น่านะ ถูกรางวัลที่ 1 นะ เออ เผื่อจับไว้มั่งนะ เลขทะเบียนรถเจ้าของด้วยนะ เหมือนกันนั่นแหละ ค่ะ เป็นไง งวดนี้ วันนี้เลขเด่นอมตะมี 027 งวดนี้เนาะ 16 สิงหาคม เด่นอมตะ ครับ ตัวไหนนะ 027 เด่นอมตะนี่ชุดไหนนะ เด่นอมตะเขียนไว้ทั้งหัวเลยสามตัว 2 ไป 027 027 จ้ะ ครับ เด่นวิ่งบน 5 กับ 6 เด่นวิ่งบน 5 กับ 6 จ้ะ มาชุดดูตาดีก็เห็นแล้วนะ ชุดสองตัว ค่ะ เลขล็อกมหารวยไว้เก้าชุด ค่ะ มี 00 00 03 03 05 05 50 50 53 53 55 55 60 60 3 63 65 65 ดับ 10 หน่วยอย่างเดียวพอ 4 กับ 8 ดับ 10 หน่วย 4 กับ 8 จ้ะ แต่บนดับ 4 กับ 8 ไม่เอาสามหลักแล้ว จ้ะ เล่นสองตัวให้ถูกก็พอ ค่ะ อันนี้คือดับบนใช่ไหมคะ ครับ ดับบน 4 กับ 8 ดับ 10 หน่วย จ้ะ ร้อยมาได้เนาะ ร้อยมาได้ เรื่องของเขาไม่เกี่ยวกัน จ้ะ โอ้ สังเกตนะ ดับอยู่ทุกงวดนะ ดับอยู่ จ้ะ ถ้าเลขเก้า ถ้างวดที่แล้วผมไม่ดับออก มันก็มีเก้าชุด มันก็มี 41 โอ้ เสียดาย มันพลาดเลย จ้ะ มันติดเลขดับก็เลยคัดออกใช่ไหมคะ ใช่ ใช่ ก็โยนลงไปข้างล่างเลย 41 กับ 49 เสียดาย แต่ว่าไอ้เลขเก้ากลับหัวซะงั้นเนาะ เป็น 46 ใช่ ใช่ บางคนก็แก้ตัว 9 กับ 6 ตัวเดียวกัน ผมไม่แก้ตัวหรอก คือคำนวณผิดแบบนี้ จ้ะ ก็คือ เพราะว่าไอ้สูตรเลขคู่คี่แหละ มันดันบอกว่าหลักหน่วยล่างเป็นเลขคู่ ไอ้เลขคี่ จ้ะ มันก็ใส่ 49 กับ 41 ค่ะ ทีนี้จะไม่ใช้ละสูตรคู่คี่ จ้ะ เดี๋ยวโค้งสุดท้ายวางให้เอฟซีสี่ชุด วงให้สองชุด จ้ะ คือโค้งสุดท้ายนี่เราจะฟันเน้นๆ เนาะ เหมือนกับงวดที่ผ่านมาเนาะ ใช่ ใช่ ฟันเน้นๆ เลยสองชุด งวดนี้เข้าแน่นอน จ้ะ ก็ถือว่าเลขไม่เยอะนะ ให้พิจารณาดูเนาะ ครับ เลขดับก็ยังคงยืนตัวเดิมตลอดเลย ไม่มีเปลี่ยน งวดนี้ 4 กับ 8 จะเล่นแค่สองตัวพอ จ้ะ หน่วย จ้ะ ค่ะ แต่อันนี้เป็นชุดบนใช่ไหม หรือบนล่างคะ บนครับ บนอย่างเดียวของผม อันนี้ บนเป็นบน ล่างล่าง จ้ะ อันนี้บนอย่างเดียวนะ ล่างยังไม่ปล่อยนะ เนาะ อย่างล่างเดี๋ยวปล่อยสองชุดวันโค้งสุดท้าย จ้ะ เหมือนเดิมเนาะ โค้งสุดท้ายเราก็ปล่อยสองชุดเนาะ งวดก่อน คิดไปแล้วแหละ มันมีอยู่แล้วแหละสองชุดเลขล่าง เดี๋ยวปล่อยไปอีก มันจะขึ้นบนก็ไม่รู้ จ้ะ รอฟังก่อน เผื่อว่ายังไงเนาะ ใช่ ใช่ ค่ะ แต่ว่าก็นี่แหละให้จับตา แล้วก็เลขดับนี่ก็ดับอยู่นะ ให้พิจารณาดูเนาะ ดับอยู่ จ้ะ ครับ ผมดับของเซียนดังเลย 6 กับ 8 นี่ งวดเมื่อกี้ดับอยู่เนาะ 6 กับ 8 เนาะ ดับเลขดังซองละแสน ค่ะ ทีนี้งวดนี้คือดับหลัก 10 กับหน่วย เฉพาะ 10 กับหน่วย บนอย่างเดียวคือ 4 กับ 8 เนาะ ครับผม ติด 4 ติด 8 ไม่ได้เงินแน่นอน จ้ะ พิจารณาดูก็ถือว่าประหยัดต้นทุนอีกเนาะ ครับ ค่ะ ก็รอฟันโค้งสุดท้ายว่าจะยังไงเนาะ ครับ งวดนี้มั่นใจครับว่าเข้าแน่นอนสองตัว ยังไงก็มาให้เห็น ใช่ ใช่ เพราะว่าเลขมันตรงกับเพื่อนเลย จ้า เลขสวย เหมือน วันนั้นเราตรงกันถูกเลย ถ้าออก 00 นี่มีเฮไหมเนี่ย รู้สึกว่าจะไม่ใช่นะ 00 นะ ไม่น่าออก 00 เนาะ ศูนย์นี่มันยังอยู่ว่ามันจะมาหลัก 10 หรือหลักหน่วย แต่มันโดดเด่นอยู่ที่หลักหน่วย อ๋อ ค่ะ ถ้าสังเกตดูเนาะ มันมี 00 03 05 และ 50 กลับไว้ให้ด้วยเนาะ ชุดนี้เนาะ ครับ ผมวางเก้าชุดกันไว้ก่อนให้มันอยู่หลัก 10 ไป แต่โค้งสุดท้ายอาจจะตัดออกจากหลัก 10 อ๋อ จ้ะ ก็เหลือน้อยชุดอ่ะ ค่ะ จ้ะ ก็รอฟัน จ้ะ ที่ไม่อยากออกนี่ก็กลัวมันจะออก 05 นี่แหละ ทำไมล่ะ ไม่รู้ 03 05 นี่สี่ชุด สี่ชุดสุดท้ายมีติดอยู่ ค่ะ สองชุดทำไว้ก่อน จ้ะ พิจารณานะ เลขก็สวยงวดนี้เนาะ ครับ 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 ค่ะ เลขสวย เลขสวย จ้ะ รู้สึกว่าจะดูง่าย ค่ะ ค่ะ ถ้ายังไงก็โค้งสุดท้ายก็ทักมานะ เดี๋ยวรอ ครับ ค่ะ สุดท้ายเอาวันที่ 15 โค้งสุดท้าย โอเคค่ะ แต่ว่าถ้าใครอยากถามโดยตรงหรือว่าสอบถามได้ก็ 0931414619 เนาะ ครับ ครับ จ้ะ โทรมาได้เหมือนเดิมครับ ค่ะ ดี จ้ะ โอเค โอเค ดีให้สุดท้ายไปก่อนเขา ค่ะ โอเคค่ะ งวดนี้เฮงๆ รวยๆ ปังๆ จ้า ครับผม ค่ะ ขอบคุณมากค่ะ สวัสดีจ้า ครับ สวัสดีครับ จ้า อันนี้เป็นสถิติงวดเก่าเด้อค่ะ ทางเซียนปากช่องค่ะ เอามาให้เบิ่งก่อนว่าสถิติงวดเก่าจ้านี่ วิ่ง 4 แตกบนล่างจ้า แล้วก็ให้ 41 ล่างออกบนพี่น้องจ้า โอ้ หลุดอย่างคักพี่น้อง เอ้า บ่เป็นหยังค่ะ สู้ต่อเนาะในงวดนี้ค่ะ ไปเบิ่งไปฟังงวดใหม่จ้า อันนี้งวดใหม่เด้อค่ะ ในงวดวันที่ 16 สิงหาคม 67 เขียนกำกับไว้ว่างวดใหม่จ้ะ ฟังให้ดี ดูให้ดีจ้ะ เลขล็อกมหารวย เด่นอมตะบนมี 0 มี 2 มี 7 จ้ะ วิ่งบน 5 กับ 6 ค่ะ จับคู่ให้เก้าคู่ก่อนเด้อค่ะ 00 03 05 50 53 55 60 63 และ 65 จ้า โค้งสุดท้ายเพิ่นจะตัดให้น้อยหาง อันนี้ชุดบนค่ะ ยังล่างทันได้ให้เด้อพี่น้อง จ้ะ ดับ 10 หน่วยบนเนาะค่ะ หลัก 10 กับหลักหน่วยนี่ 4 กับ 8 ดับจ้ะ เพิ่นให้ว่าดับเนาะ กะจอบเบิ่ง แต่ว่าเลขดับเพิ่นกะแม่นอยู่เด้จ้ะ ผู้ใดสงสัยจั่งใดกะโทรไปได้ที่ 0931414619 0931414619 ทางเซียนปากช่องได้โดยตรงจ้ะ เอา คลิปนี้ขอให้ทุกคนเฮงๆ ปังๆ รวยๆ สู่ผู้สู่คน เงินไหลกองทองไหลเข้า คลิปนี้ไว้แค่นี้ไปละค่ะ สวัสดีค่ะ